މިއީ ހަމައެކަނި އައްނަމްލު ސޫރަތުގެ ދިވެހި ތަރުޖަމާ. ރަޙްމާންވަންތަ، ރަޙީމްވަންތަ ﷲގެ އިސްމުފުޅުން ފަށާގަންނަމެ. ޠާ ސީން، މިއަކުރުތަކުގެ މުރާދު ދެނެވޮޑިގެން ވަނީ ﷲއެ. މިއީ ކީރިތި ޤުރުއާންގެ އަދި ބަޔާން ވެގެންވާ ފޮތެއްގެ އާޔަތްތަކެއް. އެބަހީ، ބަޔާން ވެގެންވާ ފޮތެއްކަމުގައިވާ ޤުރުއާންގެ އާޔަތްތަކެއް. އެއީ މުއުމިނުންނަށް ތެދުމަގެކޭ، އަދި އުފާވެރި ޚަބަރެއްމެ. އެއުރެންނީ ނަމާދު ޤާއިމްކޮށް، ޒަކާތްދީ، އަދި އާޚިރަތް ދުވަހާމެދު ޔަޤީންކުރާ މީހުންނޭ. ހަމަކަށަވަރުން އާޚިރަތް ދުވަހަށް އީމާން ނުވާ މީހުންނަށް ތިމަން ރަސްކަލާނގެ އެއުރެންގެ ޢަމަލުތައް ޒީނަތްތެރިކުރެއްވީމެ. ފަހެ އެއުރެން ވަނީ ޙައިރާންވެ ދެފުށު އެޅޭ ޙާލުގައި. އެއުރެންނީ އެއުރެންނަށް ނުބައިވެގެންވާ ޢަޒާބު ހުރި މީހުންނޭ. އަދި އެއުރެންނީ އާޚިރަތުގައި ހަމަ އެންމެ ގެއްލެނިވެގެންވާ މީހުންނޭ. ހަމަކަށަވަރުން ކަލޭގެފާނަށް ޤުރުއާން އުނގަންނާ ދެއްވަނީ ޙަކީމްވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ކަލެއްގެ ޙަޟްރަތުންކަން ކަށަވަރޭ. މޫސާގެފާނު އެކަލޭގެފާނުގެ އަހުލުވެރިންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. ހަމަކަށަވަރުން ތިމަން ކަލޭގެފާނަށް އަލިފާންގަނޑެއް ފެނިވަޑައިގެންފި. ތިމަން ކަލޭގެފާނު އެތަނުން ޚަބަރަކާއިގެން ތިޔަބައިމީހުންގެ ގާތަށް ވަޑައިގަންނަވާ ހުށީމެ. ނުވަތަ ތިޔަބައިމީހުން ހީފިލުވުމަށް ހުޅުކޮޅެއް ގެންނަވާ ހުށީމެ. ފަހެ، މޫސާގެފާނު އެ އަލިފާންގަނޑުގެ ކައިރިއަށް ވަޑައިގެން ހިނދު އެކަލޭގެފާނަށް ނިދާ އިއްވެވި. އަލިފާންގަނޑުގެ ކައިރީގައިވާ މީހަކަށާއި، އެބަހީ މޫސާގެފާނަށާއި، އަލިފާންގަނޑުގެ ވަށައިގެންވާ ބަޔަކަށް، އެބަހީ މަލާއިކަތުންނަށް ބަރަކާތް ލައްވާފައިވޭ. ޢާލަމްތަކުގެ ވެރި ﷲ ހުސްޠާހިރުވަންތަވެ ވޮޑިގެންވޭ. އޭ މޫސާގެފާނޭ، ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ޢަޒީޒުވަންތަ، ޙަކީމްވަންތަ ﷲއެ. އަދި ކަލޭގެފާނުގެ އަސާކޮޅު އެއްލަވާށި. ފަހެ އެ އަސާކޮޅު އެއްލެވީމާ ހަރުފައެއްހެން ހެލިފެލިވާތީ ފެނިވަޑައިގެން ހިނދު ބިރުފުޅުން ފުރަގަސް ދެއްވާ ދުވެވަޑައިގަތެ. އަދި އެނބުރި ވަޑައެއް ނުގަތެ. ދެން ވަޙީ ކުރެއްވި، އޭ މޫސާގެފާނޭ، ކަލޭގެފާނު ބިރުފުޅު ނުގަންނާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ޙަޟްރަތުގައި ރަސޫލުން އެއްވެސް އެއްޗެއްދެކެ ބިރުފުޅެއް ނުގަންނާނެތެ. އެހެނެއްކަމަކު، އަނިޔާވެރިވެ ނުބައި ކަމެއް ކުރުމަށްފަހު، އޭގެ ބަދަލުގައި ރަނގަޅު ކަމެއް ކޮށްފި މީހަކަށް، ފަހެ ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. އަދި ކަލޭގެފާނު ހެދުންކޮޅުގެ މަންސަފާޔަށް އަތްޕުޅު ލައްވާށި. އެއްވެސް ބަލިމަޑުކަމެއް ނެތި، ހުދުކޮށް، ވިދަވިދާ އޮންނަ ގޮތުގައި އެ އަތްޕުޅު ނުކުންނާނެތެ. ފިރުޢައުނާއި އޭނާގެ ޤައުމުގެ މީހުންނަށް ފޮނުއްވި ނުވަ މުޢުޖިޒާތުގެ ތެރެއިންނެ. ހަމަކަށަވަރުން ފާސިޤު ބަޔަކު ކަމުގައި އެއުރެން ވޫއެ. ފަހެ، ތިމަން ރަސްކަލާނގެ މުޢުޖިޒާތްތައް ފާޅުވެގެންވާ ޙާލުގައި އެއުރެންގެ ގާތަށް އައި ހިނދު އެއުރެން ބުނެފޫއެ، މިއީ ފާޅުވެގެންވާ ޖާދޫއެކޭ. އަދި އެ އާޔަތްތައް އެއީ ތެދުކަން އެއުރެންގެ ނަފްސުތަކަށް ޔަޤީންވެ ތިބެ، އަނިޔާވެރިކަމާއި ބޮޑާވެ ގަތުމުގެ ގޮތުން އެ އާޔަތްތަކަށް އެއުރެން އިންކާރު ކުރޫއެ. ފަހެ ފަސާދަ ކުރާ މީހުންގެ ނިމުން ވަނީ ކިހިނަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ދާވޫދުގެފާނާއި ސުލައިމާނުގެފާނަށް ޢިލްމުވެރިކަން ދެއްވީމެ. އަދި އެ ދެބޭކަލުން ވިދާޅުވި، ޙަމްދު ހުރީ ﷲއަށެ. އެކަލާނގެއީ، އެކަލާނގެއަށް އީމާން ވެގެންވާ އަޅުންގެ ތެރެއިން ގިނަ މީހުންގެ މައްޗަށް ތިމަންމެން މާތްކުރެއްވި ރަސްކަލާނގެ. އަދި ދާވޫދުގެފާނުގެ ކިބައިން ނަބީކަމާއި ވެރިކަން ވާރުތަވީ ސުލައިމާނުގެފާނަށެ. އަދި އެކަލޭގެފާނު ވިދާޅުވި، އޭ މީސްތަކުންނޭ! އަހުރެމެންނަށް ދޫނި ސޫފާ ސޫފީގެ ބަހުރުވަ އުގަންނާ ދެއްވި. އަދި އަހުރެމެންނަށް ހުރިހާ ކަމެއް ލިބިފާވޭ. ހަމަކަށަވަރުން މިކަންތަކަކީ ފާޅުވެ އެނގިގެންވާ ފަޟްލުވަންތަ ކަމެއްކަން ކަށަވަރޭ. އަދި ޖިންނީންނާއި އިންސީންނާއި ދޫނި ސޫފާ ސޫފީގެ ތެރެއިން ސުލައިމާނުގެފާނަށް އެކަލޭގެފާނުގެ ލަޝްކަރު އެއްކުރެއްވުނެ. ފަހެ އެ ލަޝްކަރު އެތުރިގެންވޭ. ދެން ލަޝްކަރާއިގެން ހިނީގެ ވާދީއަށް ވަޑައިގެންފުމަށް ދާންދެނެ. އެހިނދު ހިންޏެއް ބުންޏެ، އޭ ހިނިތަކާއެވެ! ކަލޭމެންގެ ގޭގެ ވަންނާށި. އެއީ ނޭނގި ތިބެ ސުލައިމާނުގެފާނާއި އެކަލޭގެފާނުގެ ލަޝްކަރު ކަލޭމެން ފިސްފިސް ނުކުރުމަށްޓަކައި. ފަހެ ސުލައިމާނުގެފާނު އެ ހިނި ބުނި ވާހަކަ އައްސަވާ ހިނިފުޅު ވެޑުވި. އަދި ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޯއެ، އިބަރަސްކަލާނގެ މިއަޅާގެ މައްޗަށާއި، މިއަޅާގެ މައިން ބަފައިންގެ މައްޗަށް ދެއްވި ނިޢުމަތަށް ޝުކުރު ކުރުމަށާއި، އިބަރަސްކަލާނގެ ރުހިވޮޑިގެންވާ ޞާލިޙް ޢަމަލު ކުރުމަށް މިއަޅާއަށް އިލްހާމް ކުރައްވާނދޭވެ. އަދި އިބަރަސްކަލާނގެ ރަޙްމަތްފުޅުން އިބަރަސްކަލާނގެ ޞާލިޙް އަޅުންގެ ތެރެއިން މިއަޅާ ލައްވާނދޭވެ. އަދި އެކަލޭގެފާނު ދޫނި ސޫފާސޫފި ހޯއްދަވާ ބެއްލެވި. ފަހެ، އެކަލޭގެފާނު ވިދާޅުވި، އަހުރެންނަށް ހުދުހުދު މި ނުފެންނަނީ ކީއްވެގެން ހެއްޔެ؟ ނުވަތަ އޭތި ޣައިބުވެގެންވީ ހެއްޔެ؟ ހަމަ ކަށަވަރުން އޭތީގެ ޢުޛުރެއްގެ ގޮތުން ފާޅުވެގެންވާ ހެއްކެއް އަހުރެންގެ ގާތަށް ނުގެނައިނަމަ، އެ އެއްޗަށް ބޮޑުވެގެންވާ ޢުޤޫބާތެއް އަހުރެން ދޭހުށީމެ. ނުވަތަ އޭތި ކަތިލާހުށީމެ. ފަހެ، އެ ދޫނި މާ ދުރުނޫން ތަނެއްގަ ކުޑަ އިރުކޮޅެއް ވަންދެން އުޅެފާ އަތުވެއްޖެ. ދެން އޭތި ދެންނެވި، ކަލޭގެފާނަށް އެނގިވަޑައިގެން ނުވާ ކަންތައްތަކެއް ތިމަންނާއަށް އެނގިއްޖެ. ކަލޭގެފާނުގެ އަރިހަށް ތިމަން މިއައީ ޔަމަން ކަރައިގެ ސަބާއިން ޔަޤީންވެގެންވާ ޚަބަރަކާއިގެންނޭ. އެތާނގެ މީހުންގެ މައްޗަށް ރަނިކަން ކުރައްވާ ކަމަނާއެކު ހަމަ ކަށަވަރުން ތިމަން ދުށީމެ. ހުރިހާ އެއްޗެއް އެކަމަނާއަށް ލިބިވަޑައިގެންފާވޭ. އަދި އެކަމަނާޔަށް ބޮޑުވެގެންވާ ތަޚްތެއްވޭ. އެކަމަނާއާއި އެކަމަނާގެ ޤައުމުގެ މީހުން ﷲ ފިޔަވާ އިރަށް ސަޖިދަކޮށް އުޅޭތީ ތިމަން ދުށީމެ. އަދި ޝައިޠާނާ އެއުރެންނަށް އެއުރެންގެ ޢަމަލުތައް ޒީނަތްތެރިކޮށް ދެއްކި. އަދި ތެދުމަގުން އެއުރެން އެއްކިބާކުރިއެ. ފަހެ އެއުރެންނަކަށް ތެދުމަގެއް ނުލިބޭ. އުޑުތަކާއި ބިމުގާ ފޮރުވިފާވާ ތަކެތި ނެރުއްވާ، އަދި ތިޔަބައިމީހުން ވަންހަނާ ކުރާ ކަންތަކާއި، ފާޅުކުރާ ކަންތައް ދެނެވޮޑިގެންވާ ﷲ އަށް ސަޖިދަ ނުކުރުމަށް ޝައިޠާނާ އެއުރެންނަށް އެއުރެންގެ ޢަމަލުތައް ޒީނަތްތެރިކޮށްދިނެ. ﷲ އީ އެކަލާނގެ މެނުވީ އިލާހަކު ނުވާ ރަސްކަލާނގެ، އެއީ މާތްވެގެންވާ ޢަރުޝުގެ ވެރި ރަސްކަލާނގެ. އެކަލޭގެފާނު ހުދުހުދަށް ވިދާޅުވި، ކަލޭ ތިޔަބުނީ ތެދެއްތޯ، ނުވަތަ ކަލޭ ވަނީ ދޮގުވެރިންގެ ތެރެއިންތޯ ތިމަން ކަލޭގެފާނު ބައްލަވާ ހުށީމެ. އަހުރެންގެ މި ސިޓީ ހިފައިގެން ގޮސް އެއުރެންގެ ގާތަށް އެ އެއްލާށި. ދެން އެއުރެންނާ ދުރަށްޖެހި، ޖަވާބުގާ އެއުރެން ރައްދު ކުރަނީ ކޮން އެއްޗެއްތޯ ބަލާށެ. ސިޓީ ލިބުމުން އެކަމަނާ ވިދާޅުވި، އޭ ޤައުމުގެ ބޮޑުންނޭ، ހަމަ ކަށަވަރުން މާތްވެގެންވާ ސިޓީފުޅެއް ތިމަން ކަމަނާއަށް ލިބިއްޖެ. އެއީ ހަމަ ކަށަވަރުން ސުލައިމާނުގެފާނުގެ އަރިހުން އައި ސިޓީފުޅެކޭ. އަދި ހަމަ ކަށަވަރުން އޭގާ އަންގަވާފާވަނީ، بسم الله الرحمن الرحيم. ރަޙްމާން ވަންތަ، ރަޙީމް ވަންތަ ﷲ ގެ އިސްމުފުޅުން ފަށައިގަންނަމޭ. ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނުގެ މައްޗަށް ބޮޑާވެ ނުގަނެ، އިސްލާމް ވެގެން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އަންނާށި. އެކަމަނާ ވިދާޅުވި، އޭ ޤައުމުގެ ބޮޑުންނޭ، އަހުރެންގެ މިކަންތަކުގާ ތިޔަބައިމީހުންނަށް ފެންނަ ގޮތް އަހުރެންނަށް ބުނެދޭށެ. ތިޔަބައިމީހުން އަހުރެންނާއެކު ޙާޟިރު ވެއްޖައުމަށް ދާންދެން އަހުރެން ގޮތެއް ކަނޑައެއް ނާޅާނަމޭ. އެއުރެން އެކަމަނާއަށް ދެންނެވޫއެ، ތިމަންމެންނީ އާރާއި ބާރުހުރި ގަދަފަދަ ބަޔެކޭ. ކަންތައް ކުރައްވާނެ ގޮތް އެނގިވަޑައިގަންނަވާނީ ކަމަނާއަށޭ. ފަހެ، ކަމަނާ ކުރައްވާނެ އަމުރަކާމެދު ވިސްނަވާށޭ. އެކަމަނާ ވިދާޅުވި، ހަމަކަށަވަރުން ރަސްރަސްކަލުން ހަނގުރާމަވެރި ގޮތުގަ ރަށަކަށް އަރާވަޑައިގެންފި ނަމަ، އެރަށެއް ސުންނާފަތި ކުރައްވާ، ފަސާދަ ކުރައްވާ، އަދި އެރަށެއްގެ އަހުލުވެރިން ކުރެ ޢިއްޒަތްތެރިން ނިކަމެތި ކުރައްވައި، އަދި އެއުރެން ކަންތައް ކުރައްވަނީ އެފަދައިންނޭ. އަދި ހަމަކަށަވަރުން ތިމަން ކަމަނާ އެއުރެންނަށް ހަދިޔާއެއް މިފޮނުއްވަނީއޭ. ދެން އެ ހަދިޔާއާއިގެން ފޮނުވޭ މީހުން އެނބުރި އަންނަނީ ކޮން އެއްޗަކާއިގެންތޯ ބައްލަވަން ތިމަން ކަމަނާ އިންތިޒާރު ކުރައްވާނަމޭ. ފަހެ އެކަމަނާ ފޮނުއްވި މީހުން ސުލައިމާނުގެފާނުގެ އަރިހަށް އައި ހިނދު އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުން ތިމަން ކަލޭގެފާނަށް މުދަލުން މަދަދު ކުރަނީ ހެއްޔޭ؟ ފަހެ، ﷲ ތިޔަބައިމީހުންނަށް ދެއްވާފާވާ ތަކެއްޗަށްވުރެ، ތިމަން ކަލޭގެފާނަށް ﷲ ދެއްވާފާވާ ތަކެތި، އެބަހީ ނަބީކަމާއި ރަސްކަން މާ ހެޔޮކަން ބޮޑޭ. އަދި ކިއެއްތަ، ތިޔަބައިމީހުންގެ ހަދިޔާ އުފާ ކުރާނީ ހަމަ ތިޔަބައިމީހުންނޭ. ތިޔަ ހަދިޔާއާއިގެން އެއުރެންގެ ގާތަށް އެނބުރި ދާށި. ފަހެ އެއުރެންނަށް ދެކޮޅު ހެދުމަށް ކުޅަދާނަވެގެން ނުވާފަދަ ލަޝްކަރަކާއިގެން އެއުރެންގެ ގާތަށް ހަމަކަށަވަރުން އަހުރެމެން ދާހުށީމުވެ. އަދި ހަމަކަށަވަރުން އެއުރެން ދެރަވެ ނިކަމެތިވެގެންވާ ޙާލުގަ އެ ރަށުން އެއުރެން ބޭރުކުރާ ހުށީމުވެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ ބޮޑުންނޭ! އެއުރެން ބޯލަނބާ ކިޔަމަންވެ، އިސްލާމް ވެގެން ތިމަން ކަލޭގެފާނުގެ އަރިހަށް އައުމުގެ ކުރީގަ، އެކަމަނާގެ ތަޚްތު ތިމަން ކަލޭގެފާނުގެ އަރިހަށް ގެނެސްދޭނީ ތިޔަބައިމީހުންގެ ތެރެއިން ކާކު ހެއްޔެ؟ ޖިންނީންގެ ތެރެއިން ޢިފްރީތަކު ދެންނެވި، ކަލޭގެފާނު ތިޔަ އިންނެވި ތަނުން ތެދުވެ ވަޑައިގަތުމުގެ ކުރިން، ކަލޭގެފާނުގެ އަރިހަށް ތިމަން އެ ގެނެސްދީފާނަމޭ. އަދި ހަމަކަށަވަރުން ތިމަންނާއީ އެ އުފުލޭ ފަދަ ބާރުގަދަ އޭގެ މައްޗަށް އަމާނާތްތެރިޔަކީމޭ. ބާވާލެއްވި ފޮތުން ޢިލްމު ލިބިފައިވާ މީހާ ދެންނެވި، ކަލޭގެފާނު ކަޅި ހިންގަވާ ލެއްވުމުގެ ކުރިން، ކަލޭގެފާނުގެ އަރިހަށް ތިމަން އެ ގެނެސްދީފާނަމޭ. ދެން އެކަލޭގެފާނުގެ އަރިހުގަ އެ ތަޚްތު ބެހެއްޓިފައި ހުއްޓާ ފެނިވަޑައިގެން ހިނދު، އެކަލޭގެފާނު ވިދާޅުވި، މިކަން މިވީ އަހުރެންގެ ވެރި ރަސްކަލާނގެ ފަޟްލުވަންތަ ކަމުންނޭ. އެއީ އަހުރެން ނިޢުމަތަށް ޝުކުރު ކުރަނީތޯ ނުވަތަ ދެކޮޅުވެރިވަނީތޯ އިމްތިޙާން ކުރެއްވުމަށްޓަކައި. ޝުކުރު ކުރާ މީހާ ދަންނާށި، ފަހެ އޭނާ ޝުކުރު ކުރާކަން ކަށަވަރީ ހަމަ އޭނާގެ އަމިއްލަ ނަފްސަށޭ. އަދި ނިޢުމަތަށް ދެކޮޅު ހަދާ މީހާ ދަންނާށި، ފަހެ ހަމަކަށަވަރުން އަހުރެންގެ ވެރި ރަސްކަލާނގެއީ ފުދިވޮޑިގެންވާ ދީލަތިވަންތަ ރަސްކަލާނގެ. އެކަލޭގެފާނު ވިދާޅުވި، އެކަމަނާއަށް އެނގިވަޑައިގަންނަވާތޯ ނުވަތަ އެނގިވަޑައި ނުގަންނަވާތޯ ބެއްލެވުމަށް ތިޔަބައިމީހުން އެކަމަނާގެ ތަޚްތުގެ ސިފަ ބަދަލުކޮށްލާށި. ފަހެ އެކަމަނާ ވަޑައިގަތުމުން ދެންނެވުނެ، ކަމަނާގެ ތަޚްތު ވަނީ މިފަދައިންތޯއޭ؟ އެކަމަނާ ދެންނެވި، އެޔާއި މިޔާ ހަމަ އެއްފަދައޭ. ސުލައިމާނުގެފާނު ވިދާޅުވި، އެކަމަނާގެ ކުރިން ތިމަންމެންނަށް ވަނީ ޢިލްމު ލިބިފައޭ. އަދި އެކަމަނާގެ ކުރިން ތިމަންމެން މުސްލިމުން ކަމުގަ ވީމުއޭ. އަދި ﷲ ފިޔަވާ އެކަމަނާ އަޅުކަން ކުރައްވާ ތަކެތި އެކަމަނާ ތެދުމަގުން އެއްކިބާ ކުރި. ހަމަކަށަވަރުން އެކަމަނާވީ ކާފިރު ޤައުމެއްގެ މީހުން. އެކަމަނާޔަށް ދެންނެވުނެ، ގަނޑުވަރަށް ވެދެވަޑައިގަންނަވާށި. ފަހެ އެކަމަނާޔަށް އެތަން ފެނިވަޑައިގެން ހިނދު، އެއީ ފެންގަނޑެކޭ ހީފުޅު ކުރައްވާ، ފެންގަނޑަކަށް އެރިވަޑައިގަންނަވާ ގޮތަށް ދެފައިންޕުޅު ކަޝްފު ކުރެއްވި. އެކަލޭގެފާނު ވިދާޅުވި، އެއީ ހަމަކަށަވަރުން އޮމާން ބިއްލޫރިން ހެދިފައިވާ ގަނޑުވަރެކޭ. ދެން އެކަމަނާ އިސްލާމް ވުމަށް ސުލައިމާނުގެފާނު ވިދާޅުވި ހިނދު، އެކަމަނާ ވިދާޅުވި، އަޅުގެ ވެރި ރަސްކަލާކޮ، ހަމަކަށަވަރުން އަޅުގެ އަމިއްލަ ނަފްސަށް އަޅު އަނިޔާވެރިވެއްޖައީމެ. އަދި ސުލައިމާނުގެފާނުގެ އަރިހުގައިވެ، ޢާލަމްތަކުގެ ވެރި ﷲ އަށް ބޯލަނބާ ކިޔަމަންވެއްޖައީމެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ސަމޫދު ބާގާ މީހުންގެ ގާތަށް އެއުރެންގެ އަޚް ޞާލިޙުގެފާނު ފޮނުއްވީމެ. ތިޔަބައިމީހުން ﷲ އަށް އަޅުކަން ކުރާށޭ އަންގަވަމުންނެ. ފަހެ އެހާރުން އެއުރެން އަރާރުންވާ ދެބަޔަކަށް ބެހިގެން ދިޔައޫއެ. އެކަލޭގެފާނު ވިދާޅުވި، އޭ އަހުރެންގެ ޤައުމުގެ މީހުންނޭ! ތިޔަބައިމީހުން ރަނގަޅު ގޮތުގެ ކުރިން ނުބައިގޮތް އަވަސްވުމަށް ތިޔަ އެދެނީ ކީއްވެގެން ހެއްޔެ؟ ތިޔަބައިމީހުންނަށް ރަޙްމަތް ލެއްވުމަށްޓަކާ ތިޔަބައިމީހުން ފާފަ ފުއްސެވުން އެދި ﷲ އަށް ދުޢާ ނުކުރާނޫ ހެއްޔެ؟ އެއުރެން ދެންނެވޫއެ، ކަލޭގެފާނާއި ކަލޭގެފާނުގެ އަރިހުގައިވާ މީހުންގެ ސުންޕާކަން ތިމަންމެންނަށް ޖެހިއްޖެ. އެކަލޭގެފާނު ވިދާޅުވި، ތިޔަބައިމީހުންނަށް ސުންޕާގޮތް މެދުވެރިވުން ވަނީ ﷲ ގެ ޙަޟްރަތުގައި. އަދި ކީއްތަ؟ ތިޔަބައިމީހުންނީ އިމްތިޙާން ވެވޭ ބައެކޭ. އަދި އެރަށުގައި ނުވަ މީހަކު އުޅުނެ. އެއުރެން ބިމުގައި ފަސާދަ އުފައްދަމުން ގެންދެތެ. އަދި އެއުރެން އެއްވެސް ކަމެއް އިޞްލާޙެއް ނުކުރެތެ. އެއުރެން ބުނެފޫއެ، ރޭގަނޑުގެ ވަގުތުގައި އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަހުލުވެރިން އަވަހާރަކޮށްލާ ނެތިކޮށްލުމަށް ﷲ ގަންދީ ތިޔަބައިމީހުން ހުވާކުރާށޭ. ދެން ހަމަކަށަވަރުން އެކަލޭގެފާނުގެ ބަލަދުވެރިޔާ ގާތުގައި ތިމަންމެން ބުނާ ހުށީމެ. އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަހުލުވެރިން އަވަހާރަ ކޮށްލިތަނެއް ތިމަންމެން ނުވެސް ދެކެމުއެ. އަދި ހަމަކަށަވަރުން ތިމަންމެންނީ ތެދުވެރިންކަން ކަށަވަރޭ. އަދި އެއުރެން މަކަރުވެރި ރޭވުމެއް ރޭވޫއެ. އަދި ތިމަން ރަސްކަލާނގެވެސް ރޭވުމެއް ރޭވެވީމެ. އެއުރެންނަކަށް އެކަމެއް ނޭނގޭ. ފަހެ އެއުރެންގެ މަކަރުވެރި ރޭވުމުގެ ނިމުން ވަނީ ކޮން ފަދަޔަކުންކަން ކަލޭގެފާނު ދެކެވަޑައިގަންނަވާށި. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ އެއުރެންނާއި އެއުރެންގެ ޤައުމުގެ އެންމެން ހަލާކުކޮށް ނެތިކޮށްލެއްވީ. ފަހެ، އެހެރީ އެއުރެންގެ އަނިޔާވެރިކަމުގެ ސަބަބުން ވީރާނާވެފައިވާ އެއުރެންގެ ގޯތި ގެދޮރެއް. ހަމަކަށަވަރުން އެކަންތަކުގައި ދަންނަ ބަޔަކަށް ހެކިތަކެއް ވާކަން ކަށަވަރޭ. އަދި އީމާންވެ ތަޤްވާވެރިކަން މަތީ އުޅުނު މީހުން ތިމަން ރަސްކަލާނގެ ސަލާމަތްކުރެއްވީމޭ. ލޫޠުގެފާނު އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންނަށް ވިދާޅުވި ހިނދު ހަނދުމަކުރާށި. ތިޔަބައިމީހުން ދެކެދެނެތިބި ޙާލު ފާޙިޝް ޢަމަލުތައް ކުރަނީ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިޔަބައިމީހުން ޝަހްވާނީ އެދުން ފުއްދުމަށްޓަކާ އަންހެނުން ފިޔަވާ ފިރިހެނުންގެ ގާތަށް ދަނީ ހެއްޔޭ؟ އަދި ކިއެއްތަ؟ ތިޔަބައިމީހުންނީ ތަންދޮރު ނޭނގޭ ޖާހިލު ބަޔަކީމުވެ. ފަހެ އެކަލޭގެފާނުގެ ޤައުމުގެ މީހުންގެ ޖަވާބު ކަމުގަ އެއުރެންގެ މި ބުނުން ނޫނީ ނުވޭ. ތިޔަބައިމީހުން ލޫޠުގެފާނާއި އެކަލޭގެފާނަށް ތަބަޢަވެގެން ތިބި މީހުން ތިޔަބައިމީހުންގެ ރަށުން ބޭރުކޮށްލާށޭ. ހަމަކަށަވަރުން އެއުރެންނީ ޠާހިރުވެ ތިބޭ ބައެކޭ. ފަހެ ތިމަން ރަސްކަލާނގެ އެކަލޭގެފާނާއި އެކަލޭގެފާނުގެ އަހުލުވެރިން ސަލާމަތް ކުރެއްވީމެ. އެކަލޭގެފާނުގެ އަނބިކަނބަލުން މެނުވީއޭ. ޢަޒާބުގާ ތިބޭ މީހުންގެ ތެރެއިން ތިމަން ރަސްކަލާނގެ އެކަނބުލޭގެ ހިމެނުއްވީ. އަދި ތިމަން ރަސްކަލާނގެ އެއުރެންގެ މައްޗަށް ހިލައިގެ ވާރޭ ވެއްސެވީމެ. ފަހެ އިންޒާރު ވެވުނު މީހުންގެ މައްޗަށް ވެހުނު ވާރޭގެ ނުބައިކަމާއޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ޙަމްދު ހުރީ ﷲ އަށް. އަދި އެކަލާނގެ ޚިޔާރު ކުރައްވާފައިވާ އެކަލާނގެ އަޅުތަކުންގެ މައްޗަށް ސަލާމް ހުއްޓޭ. ހެޔޮކަން ބޮޑީ ﷲ ހެއްޔޭ؟ ނުވަތަ އެއުރެން ޝަރީކު ކުރާ އެއްޗެހި ހެއްޔޭ؟ ނުވަތަ އުޑުތަކާއި ބިން ހެއްދެވި، އަދި ތިޔަބައިމީހުންނަށްޓަކާ އުޑުން ވާރޭފެން ވެއްސެވި ރަސްކަލާނގެ ހެއްޔޭ؟ ފަހެ، ރީތިކަމާއި ހިތްފަސޭހަކަމުން ފުރިގެންވާ ބަގީޗާތައް ތިމަން ރަސްކަލާނގެ އެ ފެނުން ފެޅުއްވީމެ. އެ ބަގީޗާގެ ގަސްތައް ފެޅުއްވުމަކީ ތިޔަބައިމީހުންނަށް ކުޅަދާނަ ވެގެންވާނެ ކަމެއް ނޫނޭ. ﷲ އާ އެކުގަ އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ އަދި ކިއެއްތަ؟ އެއުރެންނީ ޙައްޤުން އެއްކިބާވާ ބައެކޭ. ނުވަތަ ޤަރާރުވެ ތިބުމުގެ ތަނެއްކަމުގަ ބިން ލައްވާ، އެތާނގާ ކޯރުތައް ލައްވާ، އަދި އެތާނގާ ހަރުލާ ހުންނަ ފަރުބަދަތައް ލައްވާ، އަދި މީރު ފެނާއި ލޮނު ފެނުގެ ދެ ކަނޑު ދެމެދުގަ ހުރަހެއް ލެއްވި ރަސްކަލާނގެ ހެއްޔޭ؟ ﷲ އާ އެކުގަ އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ އަދި ކީއްތަ؟ އެއުރެން ކުރެ ގިނަ މީހުނެއް އެކަމެއް ނުދަނެތޭ. ނުވަތަ ދަތި އުނދަގޫ ޙާލު ޖެހިފައިވާ މީހާ އެކަލާނގެ ދުޢާ ކުރާ ހިނދު އެމީހާގެ ދުޢާ އިޖާބަ ކުރައްވާ، އަދި ނުބައިކަން ދުރުކުރައްވާ، އަދި ބިމުގެ ޚަލީފާއިން ކަމުގަ ތިޔަބައިމީހުން ލައްވާ ރަސްކަލާނގެ ހެއްޔޭ؟ ﷲ އާ އެކު އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ ތިޔަބައިމީހުން ހަނދުމަ ކުރަނީ ވަރަށްވެސް މަދުންނޭ. ނުވަތަ އެއްގަމާއި ކަނޑުގެ އަނދިރިތަކުގެ ތެރޭގަ ތިޔަބައިމީހުންނަށް ތެދުމަގު ދައްކަވާ، އަދި އެކަލާނގެ ރަޙްމަތުގެ ވާރޭގެ ކުރިޔަށް އުފާވެރި ޚަބަރެއްގެ ގޮތުގަ ވިލާގަނޑުގެ ވައި ފޮނުއްވާ ރަސްކަލާނގެ ހެއްޔޭ؟ ﷲ އާ އެކު އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ އެއުރެން އެ ޝަރީކު ކުރާ ތަކެއްޗަށްވުރެން ﷲ މަތިވެރިވެ ވޮޑިގެންވޭ. ނުވަތަ ނެތުމުގެ ތެރެއިން ޚަލްޤުތަކުން އަލަށް އުފައްދަވާ، ދެން އެތަކެތި އަލުން އިޢާދަ ކުރައްވާ، އަދި އުޑާއި ބިމުން ތިޔަބައިމީހުންނަށް ރިޒްޤު ދެއްވާ ރަސްކަލާނގެ ހެއްޔޭ؟ ﷲ އާ އެކު އެހެން އިލާހަކު ވޭ ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ތެދުވެރިން ކަމުގަ ވާނަމަ، ތިޔަބައިމީހުންގެ ދަލީލު ތިޔަބައިމީހުން ގެނެސްބަލާށި. ކަލޭގެފާނު ވިދާޅުވާށި، ﷲ އަށް މެނުވީ އުޑުތަކާއި ބިމުގައިވާ އެކަކަށްވެސް ޣައިބުގައިވާ ކަމެއް ނޭނގޭނެތެ. އަދި އެއުރެން އަލުން ދިރުއްވާ، މަޙްޝަރަށް ފޮނުއްވާ ހުށީ ކޮން އިރަކުންކަން އެއުރެންނަކަށް ނުމެ އެނގޭމެ. އަދި ކިއެއްތަ؟ އާޚިރަތާ ހަމަޔަށް އެއުރެންގެ ޢިލްމު ފޯރީ ހެއްޔޭ؟ އަދި ކިއެއްތަ؟ އެ ދުވަހާ މެދުގަ އެއުރެން ވަނީ ޝައްކު ކަމެއްގައޭ. އަދި ކިއެއްތަ؟ އެ ދުވަހާ މެދު އެއުރެން ވަނީ ކަނު ބަޔަކު ކަމުގައޭ. ކާފިރުވި މީހުން ބުނެފޫއެ، ތިމަންމެންނާ ތިމަންމެންގެ ކާބަފައިން މަރުވެ ވެއްޔަށް ވެދާ ހިނދު، ހަމަކަށަވަރުން ތިމަންމެންނީ އަލުން ދިރުއްވާ ނެރުއްވާނޭ ބައެއް ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަންމެންނާއި ތިމަންމެންގެ ކާބަފައިންނަށް މީގެ ކުރިންވެސް މިކަންތައް ވަޢުދު ކުރައްވާފާވޭ. އެވޭލާ މީހުން ދައްކާ އުޅުނު ފުލޯކު ވާހަކަތަކެއް ކަމުގާ މެނުވީ މިކަންތަކެއް ނުވޭ. ކަލޭގެފާނު ވިދާޅުވާށި، ތިޔަބައިމީހުން ބިމުގާ ދަތުރުފަތުރުކޮށް އުޅޭށި، ފަހެ ކުށްވެރިންގެ ނަތީޖާ އޮތީ ކިހިނަކުންކަން ތިޔަބައިމީހުން ދެކޭށި. އަދި އެއުރެންގެ މައްޗަށް ކަލޭގެފާނު ހިތާމަ ނުކުރައްވާށި. އަދި އެއުރެން މަކަރު ހަދާ ކަންތަކުން ހިތްޕުޅު ދަތިވުމެއްގެ ތެރޭގާ ކަލޭގެފާނު ވެވަޑައިނުގަންނަވާށި. އެއުރެން ބުނެތެ، ތިޔަބައިމީހުންނީ ތެދު ބުނާ ބަޔަކު ކަމުގާ ވާނަމަ، ތިޔަ ބުނާ ޢަޒާބުގެ ވަޢުދު އަންނާނީ ކޮންއިރަކުން ހެއްޔޭ؟ ކަލޭގެފާނު ވިދާޅުވާށި، އަވަސް ކުރުމަށް ތިޔަބައިމީހުން އެދޭ ބައެއް ކަންތައް، އެބަހީ ޢަޒާބު، ތިޔަބައިމީހުންނާ ދާދި ކައިރިވެފާވުން އެކަށީގެންވޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެއީ މީސްތަކުންގެ މައްޗަށް ފަޟްލުވަންތަވެރި ރަސްކަލާނގެކަން ކަށަވަރޭ. އެހެނެއްކަމަކު، އެއުރެން ކުރެ ގިނަ މީހުން ޝުކުރެއް ނުކުރެތެ. އެއުރެންގެ ހިތްތަކުގާ ފޮރުވާ ކަންތަކާއި، އެއުރެން ފާޅުކުރާ ކަންތައް ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ދެނެވޮޑިގެންވޭ. އަދި އުޑާއި ބިމުގާ ވިޔަސް އެކަލާނގެއަށް ފޮރުވިގެންވާ އެއްވެސް ކަމެއް ނުވޭ. އެ ހުރިހާ ކަމެއް ވަނީ ބަޔާން ވެގެންވާ ފޮތެއްގާ ލިޔުއްވާފައި. އިސްރާއީލުގެ ދަރިން އެކަންކަމާމެދު ދެބަސްވާ ކަންތަކުގެ ތެރެއިން ގިނަ ކަންތައް ހަމަކަށަވަރުން މި ޤުރުއާން އެއުރެންނަށް ކިޔާދީ ބަޔާންކޮށްދޭ. އަދި ހަމަކަށަވަރުން އެ ޤުރުއާނަކީ މުއުމިނުތަކުންނަށްވާ ހިދާޔަތަކާއި ރަޙްމަތެއްކަން ކަށަވަރޭ. ހަމަކަށަވަރުން ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ޤިޔާމަތްދުވަހުން އެއުރެންގެ މެދުގާ އެކަލާނގެ ޢަދުލުވެރި ޙުކުމްފުޅުން ނިޔާ ކުރައްވާނެތެ. އަދި އެކަލާނގެއީ ޢަޒީޒުވަންތަ މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ ކަލޭގެފާނު ﷲ އަށް ވަކީލު ކުރައްވާށި. ހަމަކަށަވަރުން ކަލޭގެފާނު ވަނީ ބަޔާން ވެގެންވާ ޙައްޤު މަގުގައި. ހަމަކަށަވަރުން މަރުވެފާ ތިބޭ މީހުންނަށް ކަލޭގެފާނަކަށް އަޑެއް ނީވެވޭނެ. އަދި ބީރު މީހުންނަށް އެއުރެން ފުރަގަސްދީ ދާހިނދު ކަލޭގެފާނު ގޮވާލައްވާ އަޑެއް ނީވެވޭނެ. އަދި ކަނު މީހުންނަށް، އެބަހީ މަގުފުރެދުމުން ކަނުވެފާވާ މީހުންނަށް، އެއުރެންގެ މަގުފުރެދުމުން އެއްކިބާ ކުރައްވާ، ތެދުމަގު ދައްކަވާ ހާދީއަކު ކަމުގާ ކަލޭގެފާނު ނުވާ. ތިމަން ރަސްކަލާނގެ އާޔަތްތަކަށް އީމާންވާ ބަޔަކަށް މެނުވީ ކަލޭގެފާނަކަށް ނީވެވޭނެ. ފަހެ އެއުރެންނީ ﷲ އަށް ކިޔަމަންވާ މީހުން. އެއުރެންގެ މައްޗަށް ޢަޒާބުގެ ބަސްފުޅު ޙައްޤުވާ ހިނދު، ތިމަން ރަސްކަލާނގެ އެއުރެންނަށްޓަކާ ބިމުން ދާއްބައެއް ނެރުއްވާ ހުށީމެ. އޭތި އެއުރެންނާ ވާހަކަ ދައްކަމުން ބުނާނެތެ، ހަމަކަށަވަރުން ﷲ ގެ އާޔަތްތަކަށް އީމާން ނުވާ ބަޔަކު ކަމުގާ މީސްތަކުން ވި. އެންމެހާ ޚަލްޤުތަކުން މަޙްޝަރު ކުރައްވާ ދުވަހު، ކޮންމެ އުއްމަތަކުން ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅަ މީހުން ކުރެ ބޮޑުން ބައިބަޔަށް ބައިތިއްބަވަމުން ގެންދަވާ ދުވަސް ހަނދުމަކުރާ. ﷲ ގެ ޙަޟްރަތަށް އެއުރެން އަތުވެއްޖައުމަށް ދާންދެނެ. އެހިނދު އެކަލާނގެ ވަޙީ ކުރައްވާނެތެ، ތިޔަބައިމީހުންނަށް އެއާ ބެހޭ ޢިލްމެއް ލިބިފާ ނެތް ޙާލު، ތިޔަބައިމީހުން ތިމަން ރަސްކަލާނގެ އާޔަތްތައް ދޮގުކުޅައީ ހެއްޔޭ؟ ނުވަތަ ތިޔަބައިމީހުން ކުރަމުން ގެންދިޔައީ ކޮންކަމެއް ހެއްޔޭ؟ އަދި އެއުރެންގެ މައްޗަށް ކަނޑައަޅުއްވާފާވާ ޢަޒާބުގެ ބަސްފުޅު ޙައްޤުވެއްޖެ. އެއީ އެއުރެން އަނިޔާވެރިވީ ކަމަށްޓަކައި. ފަހެ އެއުރެންނަކަށް އެދުވަހުން އެއްވެސް ވާހަކައެއް ނުދެއްކޭނެތެ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެ ރޭގަނޑު ލައްވާފާވަނީ، އެވަގުތުގާ އެއުރެން ހަމަހިމޭން ކަމާއި، އަރާމު ލިބި ތިބުމަށާއި، އަދި ދުވާލު ލައްވާފާވަނީ މަސައްކަތްކޮށް އުޅުމަށްޓަކާ ތަންތަން ފެންނަ ގޮތުގާކަން އެއުރެން ނުދެކޭ ހެއްޔޭ؟ ހަމަކަށަވަރުން އީމާންވާ ބަޔަކަށް އެކަންތަކުގާ ހެކިތަކެއް ވާކަން ކަށަވަރޭ. ތާޅަފިލި ފުމެލައްވާ ދުވަސް ހަނދުމަކުރާށި. ފަހެ، އެހިނދު ﷲ އިރާދަ ކުރެއްވި މީހަކު މެނުވީ، އުޑުތަކާއި ބިމުގާ ވާހާ ބަޔަކު ބިރުން ސިހިގެން ދާނެތެ. އަދި އެންމެން ދެރަވެ، ނިކަމެތިވެގެންވާ ޙާލުގާ އެކަލާނގެ ޙަޟްރަތަށް އަންނާނެ. އަދި ފަރުބަދަތައް ތިބާ ދެކެމުވެ، އެތަކެތި ވިލާތައް ހިނގާދާ ގޮތަށް ހިނގާދާ ޙާލު ތިބާ ހީކުރަނީ އެތަކެތި ހަރުލާ ހުރިކަމަށޭ. އެއީ ﷲ ގެ ހެއްދެވުމެއް. އެކަލާނގެއީ ހުރިހާ ތަކެއްޗެއް ފުރިހަމަކޮށް ހެއްދެވި ރަސްކަލާނގެ. ހަމަކަށަވަރުން އެކަލާނގެއީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ހެޔޮކަމާއިގެން އަތުވެއްޖެ މީހާ ދަންނާށި، ފަހެ އެމީހަކަށް އެޔަށްވުރެ ހެޔޮވެގެންވާ ސަވާބު އާޚިރަތުގާ ހުއްޓި. އަދި އެ ދުވަހުން އެއުރެން ވަނީ ހުރިހާ ބިރުވެރި ކަމަކުން އަމާންކަން ލިބި. އަދި ނުބައިކަމާއިގެން އަތުވެއްޖެ މީހާ ދަންނާށި، ފަހެ އެއުރެންގެ މޫނުތައް ވަތަށް ނަރަކަޔަށް ވެއްޓޭ ހުއްޓި. ތިޔަބައިމީހުން ކޮށްއުޅުނު ކަންތަކަށް މެނުވީ ތިޔަބައިމީހުންނަށް ޖަޒާ ލިބޭނެ ހެއްޔޭ؟ ހަމަކަށަވަރުން ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވަނީ، މިރަށުގެ، އެބަހީ މައްކާގެ ވެރި ރަސްކަލާނގެއަށް އަޅުކަން ކުރުމަށް. އެކަލާނގެއީ އެރަށް ޙުރުމަތްތެރި ކުރެއްވި ރަސްކަލާނގެ. އަދި ހުރިހާ އެއްޗެއް މިލްކުވެ ވޮޑިގެން ވަނީ އެކަލާނގެއަށޭ. އަދި ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވަނީ، ތިމަންކަލޭގެފާނު މުސްލިމުންގެ ތެރެއިން ވުމަށް. އަދި ޤުރުއާން ކިޔެވުމަށްވެސް ތިމަންކަލޭގެފާނަށް އަމުރު ކުރައްވާފާވޭ. ފަހެ ތެދުމަގު ލިބިގެންފި މީހާ ދަންނާށި، އެމީހާ އެ ތެދުމަގު ލިބިގަންނަކަން ކަށަވަރީ އޭނާގެ އަމިއްލަ ނަފްސަށްޓަކައި. އަދި މަގުފުރެދިއްޖެ މީހާ ދަންނާށި، އެކަމުގެ ނުބައިކަން އޮތްކަން ކަށަވަރީވެސް ހަމަ އޭނާޔަށް. ފަހެ ކަލޭގެފާނު ވިދާޅުވާށި، ތިމަން ކަލޭގެފާނު ވާކަން ކަށަވަރީ އިންޒާރު ކުރައްވާ ބޭކަލުން. އަދި ކަލޭގެފާނު ވިދާޅުވާށި، ޙަމްދު ހުރީ ﷲ އަށް. އެކަލާނގެ ކުޅަދުންވަންތަކަމުގެ ހެކިތައް ތިޔަބައިމީހުންނަށް ނިކަން ހުރެ އެކަލާނގެ ދައްކަވާ ހުއްޓޭ. ދެން އެކަންތައްތައް ތިޔަބައިމީހުންނަށް އެނގޭނެތެ. ކަލޭގެފާނުގެ ވެރި ރަސްކަލާނގެ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތަކާމެދު ޣާފިލުވެ ވޮޑިގެނެއް ނުވޭ.